ఈ పక్షి ఇలా చీమలతో కప్పబడి ఉండడం చూస్తే మీరు ఆశ్చర్యపోవచ్చు, ఇదేంటి ఈ చీమలు ఈ పక్షిని తినేస్తున్నాయని. కానీ కొన్ని పక్షులు ఉద్దేశపూర్వకంగానే చీమల్ని తమ శరీరంపై ఎక్కించుకుంటాయి. దాన్నే యాంటింగ్ అంటారు. చీమల్లో ముఖ్యంగా కొన్ని చీమలు ఫార్మిక్ యాసిడ్ అనే రసాయనాన్ని విడుదల చేస్తాయి. ఆ ఫార్మిక్ యాసిడ్ వల్ల పక్షుల ఈకల్లో ఉండే పారాసైట్స్ అంతా చనిపోతాయి. అంటే ఆ పక్షుల కోసం ఇది ఒక ప్రకృతి సిద్ధమైన స్పా చికిత్స లాంటిది. ఇదంతా వినడానికి కొంచెం ఆశ్చర్యంగా అనిపించవచ్చు, కానీ ఈ చర్యకి చీమలు కూడా కొంతవరకు అనుకూలంగానే ఉంటాయి. ఇదే జంతు ప్రపంచం యొక్క అద్భుతం. ఇన్ఫర్మేషన్ నచ్చితే ఒక లైక్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.